머리칼이 빠지고 이가 벌어지면 헛든 몸이 죽어가는 것을 알고 새들이 지저귀고 꽃이 만발하면 본성이 참된 진림을 깨닫는다. 4. 마음속에 욕심이 가득 찬 사람은 차가운 연못에 물이 끓는 듯하니 산속에서도 고유함을 느끼지 못한다. 5. 마음이 깨끗이 비어있는 사람은 무더운 날씨에도 서늘함을 느끼니 번잡한 곳에서도 시끄러움을 모른다. 6. 가진 것이 많은 사람은 잃는 것도 많으니 가난해도 걱정없는 사람이 부자보다 낫다. 7. 높은 자리에 있는 사람은 오래가지 못하니 천해도 편안한 사람이 귀한 사람보다 낫다. 7. 동틀 무렵 창가에서 주역을 읽다가 솔잎에 맺힌 이슬로 붉은 먹을 가네. 8. 한낮에 책상에 앉아 불경을 노나니 대숲에서 불어온 바람에 풍경이 우네. 9. 화분에 심은 꽃은 끝내 생기를 잃어버리고 새장 속에 갇힌 새는 제 모습을 잃고 만다. 10. 산속의 꽃이 한데 모여 아름답게 피어나고 새들이 여유롭게 이리저리 마음껏 날듯이 마음이 가는 대로 한가롭게 살아가야 한다. 10. 사람들은 자신을 너무 참되다고 여기고 온갖 즐거움과 괴로움에 빠져든다. 11. 옛사람이 이르기를 내가 있다는 것도 알지 못하는데 어떻게 남이 귀한 것을 알겠는가 라고 했다. 12. 또 이르기를 이 몸이 내 몸이 아닌 것을 알면 어찌 괴로움이 다시 찾아들겠는가 라고 했다. 13. 참으로 이치에 맞는 말이다. 14. 늙은이의 마음으로 젊은 때를 돌아보면 서두르고 다투는 마음을 버릴 수가 있고 15. 몰락한 마음으로 화려한 때를 돌아보면 호화롭고 사치스러운 것을 잊을 수 있다. 15. 인정과 세태는 갑자기 변하여 만갈래로 갈라지니 지나치게 참된 것으로 생각해서는 절대로 안 된다. 16. 요부가 어제 내 것이 오늘 도리어 그의 것이 되고 오늘 내 것이 내일 누구 것이 될지 모른다고 했다. 17. 사람이 언제나 이르간 마음으로 사물을 바라보면 가슴 속에 얽혀있는 것들을 풀어버릴 수 있으리라. 17. 바쁘고 시끄러울 때 냉정하게 살펴보면 괴로운 생각을 많이 떨쳐버릴 수 있고 18. 어렵고 쓸쓸할 때 따뜻한 마음을 지니면 참다운 즐거움을 많이 느낄 수 있으리라. 18. 마음을 즐겁게 하는 것이 있으면 곧 즐겁지 않게 하는 것이 생기고 19. 눈앞에 아름다운 광경이 펼쳐지면 곧 아름답지 않은 광경이 나타나니 19. 평범하게 먹고 벼슬 없이 살아가야 편안하고 즐겁게 지낼 수 있으리라.